హలో అండి. వెల్కమ్ టు మై ఛానల్ ఆవకాయ పప్పన్నం. ఈరోజు గోల్డెన్ మిల్క్ లేదా టర్మరిక్ మిల్క్ లేదా హెల్తీ మిల్క్ ఏదైనా చెప్పొచ్చు. ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాం. ముందుగా ఒక బౌల్లో 2 కప్స్ మిల్క్ని తీసుకోవాలి. ఇలా పాలు కొంచెం మరగడం స్టార్ట్ అయినప్పుడు దీనిలోకి 1/2 టీ స్పూన్ పసుపును యాడ్ చేసుకోవాలి. పసుపును యాడ్ చేసుకున్న తర్వాత ఒకసారి మొత్తాన్ని బాగా కలపాలి. తర్వాత దీనిలోకి 1/2 టీ స్పూన్ మిరియాల పొడి, 1 ఇంచ్ దాల్చిన చెక్క, 2 లేదా 3 ఇలాచీలను ఈ విధంగా దంచి యాడ్ చేసుకోవాలి. అలాగే 1 ఇంచ్ అల్లాన్ని కూడా ఇలా చిన్న ముక్కలుగా చేసి యాడ్ చేసుకోవాలి. వీటన్నింటినీ యాడ్ చేసుకున్న తర్వాత ఒకసారి మొత్తాన్ని కలిపి ఒక 2 to 3 మినిట్స్ మరిగించుకోవాలి. వీటన్నింటిలో యాంటీ ఆక్సిడెంట్స్ ఎక్కువగా ఉంటాయి. యాంటీ ఇన్ఫ్లమేటరీ, యాంటీ బ్యాక్టీరియల్, యాంటీ ఫంగల్ ప్రాపర్టీస్ కూడా చాలా ఎక్కువగా ఉంటాయి. కాబట్టి మనం ఈ వర్షాకాలము, చలికాలంలో కోల్డ్ సిమ్టమ్‌తో సఫర్ అవుతుంటాం కదా! అలాంటప్పుడు ఈ మిల్క్‌ని తీసుకోవడం వల్ల చాలా రిలీఫ్‌గా ఉంటుంది. తప్పకుండా మీరందరూ కూడా ట్రై చేయండి. వీటిలో క్యాన్సర్ ఫైటింగ్ ప్రాపర్టీస్ కూడా ఎక్కువగా ఉంటాయి. బ్రెయిన్ ఫంక్షన్ని ఇంప్రూవ్ చేయడానికి, ముఖ్యంగా ఏజ్ అవుతున్న కొద్దీ ఆల్జీమర్స్ లాంటి డిసీజెస్ నుంచి సఫర్ అవుతుంటాం కదా! వీటి నుంచి ప్రొటెక్ట్ చేయడానికి కూడా ఇవి చాలా ఉపయోగపడతాయి. బ్లడ్ షుగర్ లెవెల్స్‌ని తగ్గించడానికి, ముఖ్యంగా టైప్ 2 డయాబెటీస్‌ని తగ్గించడానికి చాలా ఉపయోగపడుతుంది. వెయిట్ లాస్ మేనేజ్మెంట్‌లో కూడా ఈ మిల్క్‌ని తీసుకోవచ్చు. ఇలా ఈ గోల్డెన్ మిల్క్ వల్ల చాలా హెల్త్ బెనిఫిట్స్ ఉన్నాయి. ఇలా 2 మినిట్స్ మరిగించుకున్న తర్వాత దీనిలోకి మనం టేస్ట్‌కి తగ్గట్టుగా అంటే చక్కెర కానీ, బెల్లం కానీ, హనీ కానీ మనకి ఏది నచ్చితే అది యాడ్ చేసుకోవచ్చు. ఇక్కడ నేను 2 టీ స్పూన్స్ హనీని యాడ్ చేస్తున్నాను. ఇలా యాడ్ చేసుకున్న తర్వాత ఒకసారి మొత్తాన్ని బాగా కలపాలి. తర్వాత స్టవ్ ఆఫ్ చేసుకోవాలి. అంతే అండి, గోల్డెన్ మిల్క్ రెడీ అయిపోయింది. నిజంగా చెప్తున్నాను, టేస్ట్ అయితే చాలా బాగుంటుంది. మీరందరూ కూడా తప్పకుండా ట్రై చేయండి. ఇలా స్టవ్ ఆఫ్ చేసుకున్న తర్వాత సర్వింగ్ గ్లాస్లోకి వడగట్టుకోవాలి. ముఖ్యంగా కోల్డ్ సిమ్టమ్‌తో సఫర్ అవుతున్నప్పుడు తీసుకుంటే అయితే చాలా రిలీఫ్‌గా ఉంటుంది. సో మీకందరికీ కూడా వీడియో నచ్చిందనుకుంటున్నాను. నచ్చితే ఒక లైక్ చేయండి. నా ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీతో షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.